이 작은 선풍기가 하루종일 돌아간다고? 미니지만 파워풀, 회전은 기본, 풍량도 4단계나 조절되어 무타공으로 어디든 착, 자석 부착형 리모컨으로 간편한 조작, 무선이라 선풍기가 필요한 곳 어디든, 은은한 무드 등과 함께 잠잘 때도 시원하게, USB 충전 방식으로 간편하게 충전하고, 대용량 배터리로 최대 15시간 연속 사용 가능하니까 야외에서도 걱정 없이, 사용도 편한데 청소까지 쉬운 분리형 커버라니 이건 인정이죠. 생활 꿀템 줍줍이 소개한 꿀템, 구매는 채널 홈화면 아래 링크에서 확인하실 수 있어요. 다음 꿀템도 기대해주세요.